ఇస్కాన్ మ్యాంగ్లూరు వారి షార్ట్ భాగవతం క్లాసు అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. 10వ శ్లోకంలో మరి అర్థం అంటే ఈ కలియుగంలో జనులంతా అల్పాయుష్కులు, మందమతులు, మందభాగ్యులు, తప్పుద్రోవ పట్టిన వాళ్ళు, సుమందమతయో మందభాగ్యాహి ఉపద్రుత అంటే ఎప్పుడు ఆందోళనలతో ఉంటూ ఉండేవారు. అంటే ఇటువంటి వాళ్ళు ఈ కలియుగ జనులంతా. కాబట్టి ఇలాంటి వాళ్ళని ఉద్ధరించడానికి మరి మీ యొక్క బోధనలు అవసరం అని చెప్పేసి నివారణోపాయం ఏమిటో మీరే చెప్పాలి అని వాళ్ళు కోరుకుంటున్నారు. సో ముందు ఆయన యొక్క అర్హతలన్నీ చెప్పి ఆ తర్వాత ఈనాటి జనులు ఇలా ఉన్నారు కాబట్టి వీళ్ళని ఉద్ధరించే మార్గం ఏదైనా చూపించవలసింది అని వాళ్ళు అడగడం. ఇంకా భూరిని భూరి కర్మాణి శ్రోతవ్యాని విభాగశః అత సాధోత్ర యత్సారం సముద్రుత్య మనీషయ బ్రూహి భద్రాయ భూతానాం ఏనాత్మ సుప్రసీదతి. సో ఇది ఈరోజు శ్లోకము, 11వ శ్లోకం ఇది. సో ఈ శ్లోకానికి మీనింగ్ ఏమిటో చూద్దాం. అర్థం ముందు భావం. అనేక శాస్త్రాలు ఎన్నో ఉన్నాయి, వాటన్నిటిలో కూడా ఎన్నో రకాల విద్యుక్త ధర్మాలు చెప్పారు మనకి శాస్త్రాల్లో. ఎవరు అంటే భగవద్గీతలో కూడా చెప్తారు కదా, భగవంతుడు 4 విభాగాలుగా గుణాలను బట్టి కర్మలను బట్టి నేను విభజించాను అని వాళ్ళ తత్వాన్ని బట్టి వాళ్ళు వృత్తుల్ని కూడా ఎంచుకుంటారు, ఆ గుణాలని బట్టి, స్వభావాన్ని బట్టి. కాబట్టి అలా అందరికీ శాస్త్రాలు వాళ్ళ స్వభావాన్ని బట్టి వాళ్ళ విద్యుక్త ధర్మాలు ఎలా చేయాలి, ఏమిటి, ఏ బాధ్యతలో ఉన్న వాళ్ళైనా వాటిని ఏ రకంగా నిర్వర్తించాలి అనేవి శాస్త్రాలు మనకి ఉపదేశించాయి. మరి అలా ఆ ధర్మాలన్నీ కూడా వాటి శాఖలు ఎన్నో సంవత్సరాలు అధ్యయనం చేసిన తర్వాతే మనకి తెలుస్తాయి అంటున్నారు. అంటే శాస్త్రాలు ఎంతో వివరంగా ఇవన్నీ చెప్పాయి. ఇవన్నీ మనం ఎంతో టైం పడుతుంది నిజంగా అర్థం చేసుకుని కరెక్ట్గా చెయ్యాలి అంటే శాస్త్ర ప్రకారం. కాబట్టి నీవు ఆ శాస్త్రాలన్నీ నీకు తెలుసు, నువ్వు ఆ సారాన్నంతా నువ్వు గ్రహించావు. కాబట్టి నీ యొక్క ఉపదేశం ద్వారా మరి వాళ్ళందరి హృదయాలు కూడా సంతృప్తి చెందే రీతిలో నువ్వు విశదీకరించు అని చెప్పి వాళ్ళు అడుగుతున్నారనమాట. వాళ్ళు అడగడం కూడా మీరెంతో గొప్పవారు, మీకు అన్నీ తెలుసు చెప్పండి అని కాకుండా, ఇంకా అంటే పెద్ద పెద్ద మహాత్ములు కాబట్టి వాళ్ళు అడిగే తీరు చూస్తేనే మనకి అడగడంలో ఇంతటి మర్యాద ఉందా అనిపిస్తుంది. అందరి శ్రేయస్సు కోసం ఆ శాస్త్రాల సారాన్ని మీరు గ్రహించగల శక్తి మీకు ఉన్నది కాబట్టి మీరు గ్రహించి మీ యొక్క ఉపదేశం తత్ ఉపదేశం అంటే ఆ ఉపదేశం ద్వారా మీరు వారందరూ ఎటువంటి వారి హృదయాలు, ఇందాక చెప్పిన మందమతులు, సుమందమతులు, వీళ్ళందరి హృదయాలు కూడా సంతృప్తి చెందే రీతిలో వాళ్ళు ఎలా ఉంటున్నారు, మందమతులు, సుమందమతులు, మరి ఆందోళనతో ఎప్పుడు మరి ఉపద్రుత, ఎప్పుడు ఏదో దుఃఖంలోనో ఆందోళనలోనో ఉంటున్నారు ఈ భౌతిక దుఃఖాలలో. కాబట్టి అటువంటి వాళ్ళందరి హృదయాలు కూడా సంతృప్తి చెందే రీతిలో మీరు దయతో విశదీకరించండి అని చెప్పి వాళ్ళు అంటున్నారనమాట. సో భూరిని భూరి కర్మ అని అంటే అనేకమైనటువంటి ఎన్నో కర్మలు అంటే ఇక్కడ ధర్మములు, ధర్మం అంటే కూడా ఎవరి బాధ్యత వాళ్ళు, స్వధర్మాలు ఇవన్నీ చెప్పారు కదా, ఎవరు ఏ రీతిలో ఏ రకంగా చెయ్యాలి ఏదైనా అనేది.
సో శ్రోతవ్యాని విభాగశః. సో శాస్త్రాల్లో ఇవన్నీ కూడా చెప్పారు. మరి కాబట్టి అత అంటే కాబట్టి యత్సారం, ఈ సారాన్నంతా కూడా సముద్ధృత్య అంటే మీరు ఏది దీని మీరు అనలైజ్ చేసి నిర్ణయించి మనీషయ తెలిసినంత వరకు మీరు ఈ సారాన్నంతా బ్రూహి చెప్పవలసింది. భద్రాయ భూతాన, ఎందుకు మా అందరి యొక్క భద్రత శ్రేయస్సు కోసం, భూతానం జీవులందరి శ్రేయస్సు కోసం, ఏనాత్మ దేని ద్వారా అయితే ఆత్మ సుప్రసీదతి సంపూర్ణంగా సంతృప్తి చెందుతుందో అటువంటి ఈ విషయాన్నంతా కూడా మీకు తెలిసినంత వరకు మీరు గ్రహించి మా అందరికి, ఈ జనులందరికీ, భూతానం భద్రాయ భూతానం అందరి శ్రేయస్సు కోసం మీరు బ్రూహి చెప్పవలసింది అంటున్నారనమాట. సో అది ఈ శ్లోకంలో వాళ్ళు అడిగినటువంటి విషయం. అందరి శ్రేయస్సు కోసం మీరు ఈ శాస్త్ర సారాలు, ఎందుకంటే ఈ శాస్త్రాలు మహా ఎలాబరేట్ గా ఉన్నాయి. ఎన్నో శాస్త్రాలు భూరిని భూరి కర్మాని అంటే ఎన్నో అనేకాలు బహు ధర్మాలు రాశారు మరి శాస్త్ర విభాగాలలో. కాబట్టి అవన్నీ మామూలు వాళ్ళకి మరి అర్థం కాదు కదా. మీకంటే ఇవన్నీ కూడా ఎన్నో సంవత్సరాలు పడతాయి మామూలు వాళ్ళకి అవి అధ్యయనం చేయాలి అంటే. కాబట్టి మీకు తెలుసు, కాబట్టి మీకు తెలిసిన రీతిలో మా అందరికీ మీరు ఉపదేశిస్తే మాకు ఈజీగా అర్థం అవుతుంది. ఇవి మేము చదివినా వాళ్ళు చదివి అర్థం చేసుకోవాలన్నా ఎన్నో సంవత్సరాలు పడుతుంది ఈ శాస్త్రాలన్నీ చదివి అర్థం చేసుకోవాలంటే. కాబట్టి మీరు దయచేసి అందరి శ్రేయస్సు కోసం, ఈ జీవులందరి శ్రేయస్సు కోసం, వాళ్ళ ఆత్మ సుప్రసీదతి సంపూర్ణంగా తృప్తి చెందే విధంగా మీరు వాళ్ళకి ఈ జ్ఞానాన్ని ఉపదేశించండి అని చెప్పి వాళ్ళు అడిగారు. కాబట్టి ఇక్కడ అంటే భాష్యంలో ఏం చెప్తున్నారంటే మరి ఈ ఆత్మతత్వం భౌతిక తత్వం వేరు అన్నది మనం చూసాం. సో ఆ విషయం ప్రస్తావిస్తూ మరి ఈ భౌతిక సుఖాల వల్ల ఆత్మకు సంతృప్తి అనేది ఉండదు. శాస్త్రాలు మరి ఆధ్యాత్మిక ఉపదేశాలు ముఖ్య ప్రయోజనం ఏమిటి అంటే అసలు ఇలాంటి ఆత్మను సంతృప్తి పరచడమే. అంటే మనం ఆత్మతత్వాన్ని తెలుసుకుని ఆ తత్వంలో ఉండడమే అని అర్థం. ఆత్మకు సంతృప్తి ఎప్పుడు కలుగుతుంది? శుద్ధత్వం ఉన్నప్పుడు. ఈ కల్మషాలు, ఈ మందమతితనం, ఈ సుమందమతితనం, ఈ ఆందోళనలు ఇవన్నీ తగ్గించుకుంటే మరి మనకి ఆత్మ ఎంత దివ్యానందంలో ఉందో అర్థమవుతుంది. కాబట్టి మరి అవన్నీ తగ్గించుకోవడం అనేది ఈ భౌతిక ప్రపంచపు అటాచ్మెంట్స్ తో, కోరికలతో మనం అసలు అంత దూరం కూడా వెళ్ళడంలా, వీటిల్లో మునిగిపోయి ఉన్నాం మనం. మరి ఇవన్నీ మనం కొంచెం తగ్గించుకున్నప్పుడే మనకి ఆత్మలో ఉన్న ఆనందము, ఆ సుఖము, ఆ సంతోషము, ఆ ప్రశాంతత ఎలా ఉంటుందనేది తెలుస్తుంది. కాబట్టి అలా ఏ సమయాల్లో ఏ ప్రదేశానికి చెందిన రకరకాల జీవుల కోసం రకరకాల మార్గాలు చెప్పారట ఈ శాస్త్రాల్లో. కాబట్టి శాస్త్రాలు ఎక్కువైపోయాయి, అసంఖ్యాకాలు అయిపోయాయి. ఇన్ని శాస్త్రాల్లో ఇన్ని రకాల పద్ధతులు, ఇన్ని రకాల విద్యుక్త ధర్మాలు, బాధ్యతలు ఇవన్నీ వివరించారు. మన ఈ రోజున ఉన్న మానవులు మరి వీళ్ళ సంగతి, ఈ నైమిషారణ్యంలో ఉన్న ఋషులు మరి వాళ్ళు మహాత్ములు కాబట్టి వాళ్ళకి తెలుసు ముందు ముందు వాళ్ళు ఎలా ఉంటారు అన్నది. సో వాళ్ళు అప్పుడే గ్రహించి ఆ శాస్త్ర సారమంతా కొంచెం నువ్వు ఇప్పుడే మాకు ఉపదేశించావు అంటే వాళ్ళందరికీ కూడా ఉపయోగపడే రకంగా ఇలా పరంపరగా వెళ్తుంది అని ఆయన వాళ్ళంతా సూత గోస్వామిని అర్థించడం జరిగింది. మరి ఈ వర్ణాశ్రమ ధర్మానికి సంబంధించిన శాస్త్రాలు ఇవన్నీ కూడా అర్థం చేసుకుని వాటిని ఫాలో అయ్యేటటువంటి సామర్థ్యం కూడా ఈ కలియుగ మానవులకు ఉండదు కాబట్టే అంటున్నారు. మనం చదివి అర్థం చేసుకుని పైగా వాటిని అనుసరించడం అనేది ఈ కలియుగంలో ఉన్న జనులకు సాధ్యం కాదు. కాబట్టి నువ్వు నీ ఉపదేశంతో మాకు కొంచెం ఈ ధర్మం ఏమిటో చెప్పవలసింది అని చెప్తూ మరి ఆధ్యాత్మిక స్థాయిలోకి వెళ్ళాలి అంటే ఏం అవసరం? వర్ణాశ్రమ పద్ధతి చాలా ఉత్తమం అంటున్నారు. అంటే ఏ టైంలో ఏ డ్యూటీ ఎలా చేయాలి. గృహస్థప్పుడు గృహస్థుగా ఉండాలి, వానప్రస్థం అప్పుడు వానప్రస్థం లో ఉన్నటువంటి ధర్మాలు నెరవేర్చాలి,
సన్యాసం స్థితిలోకి వచ్చినప్పుడు ఆ రకం ధర్మాలు కూడా మనం నెరవేర్చాలి. సో అవన్నీ కరెక్ట్ గా చేస్తే మరి అలా కూడా కైవల్యం వస్తుంది అంటున్నారు. కాబట్టి మన నార్మల్ లైఫ్ లో ఇలా కరెక్ట్ గా మనం అన్నిట్లో చేస్తూ అన్ని ఆశ్రమాలు దాటుకుంటూ కరెక్ట్ గా వెళ్ళడం కూడా మరి చివరికి పరిపూర్ణత కోసం తెప్పించగలదు. అది ఉన్నతమైనది అని చెప్తున్నారు. కాకపోతే ఈ కలియుగంలో ఈ వర్ణాశ్రమ పద్ధతిలో ఉన్న డిసిప్లిన్ కూడా మనం ఫాలో అవ్వట్ల. ఇదివరకు రోజుల్లో ఈ వర్ణాశ్రమ పద్ధతితో కూడా వాళ్ళు చివరికి పరిపూర్ణంగా అన్ని స్థితులు కూడా వాళ్ళు కరెక్ట్ గా ధర్మానుసారం వాళ్ళు పాటించి చివరికి వాళ్ళు ఆ రకంగా కూడా కైవల్యాన్ని పొందడం జరిగేది. కానీ మరి కలియుగంలో వాళ్ళు ఈ నియమ నిబంధనలు ఈ డిసిప్లిన్ లేకపోవడం వల్ల ఈ వర్ణాశ్రమంలో ఉన్న స్థితులనే వాళ్ళు సరిగ్గా ఫాలో అవ్వలేకపోతున్నారు. కాబట్టి ఈ పద్ధతిలో చెప్పినట్లుగా మరి కుటుంబాలతో సంబంధాన్ని సంపూర్ణంగా తెంచుకోవడం అనేది సాధ్యం కాదు సామాన్య మనుషులందరికీ కూడా. వర్ణాశ్రమ పద్ధతులు అంటే చివరిలో సన్యాసం అని మరి వానప్రస్థం దగ్గర నుంచి అన్నప్పుడు కంప్లీట్ గా ఆ సంబంధాన్ని తెంచుకోవాలన్నా సాధ్యం కాదు ఈ కలియుగంలో వాళ్ళకి. మరి ఇప్పుడు అలా ప్రతి చోట కూడా ఆధ్యాత్మికత యొక్క పురోగమనాన్ని ఇది ఆపు చేస్తోంది అన్నమాట. దానికి వ్యతిరేకంగా పనిచేస్తోంది ఈ భౌతిక తత్వం ఈ యుగంలో. కాబట్టి ఇలాంటి స్థితిలో ఉన్న మామూలు మానవుడికి సామాన్య మానవుడికి ఆధ్యాత్మిక భావాలు కలగడం అనేది దుర్లభం అంటున్నారు అని ఎవరికైనా అర్థమవుతుంది. మరి ఈ రోజుల్లో ఎంత తక్కువ మంది మరి ఈ రకంగా భగవంతుడు మార్గంలో ఉండాలి అనుకునే వాళ్ళని చాలా తక్కువ మంది చూస్తాం. అంటే మామూలుగా ఏదో పూజలు పునస్కారాలు అవి చేస్తున్నా కూడా అవన్నీ కూడా ఒక రొటీన్ గా ఏదో మన యొక్క భౌతిక లాభం కోసమే ఎక్కువగా ప్రార్థనలు పూజలు కూడా చేస్తూ ఉంటాం. కాబట్టి అంతటి దివ్యమైన ఆధ్యాత్మిక మార్గంలో ఉండడం అనేది చాలా అరుదు ఈ రోజుల్లో. అది అని చెప్తూ సౌనకాది ఋషులంతా కూడా ఈ విషయంలో ఈ సూత గోస్వామి ప్రశ్నించడానికి ఎందుకు ఇలా ప్రశ్నించారు అన్న కారణం కూడా ముందు ముందు శ్లోకాలలో తెలుస్తుంది అంటున్నారు. సో ఈ రోజుల్లో మరి ఈ అందరికీ ఇంత ఆధ్యాత్మిక భావం కూడా ఉండడం లేదు. కాబట్టి వాళ్ళందరికీ ఈ భావాన్ని కలిగించాలి అంటే వాళ్ళని ఇటువంటి దీన స్థితిలో ఉన్నారు వీళ్ళంతా. వీళ్ళని బయటకు లాగాలి అంటే ఏ విధంగా ఏ రకమైనటువంటి జ్ఞానబోధ చేస్తే వాళ్ళకి అర్థమవుతుంది ఈ భగవత్ మార్గంలోకి వెళ్ళడం ఎంత ముఖ్యము అన్నది అని వాళ్ళకి తెలుసు. అందుకని వాళ్ళు ఈ రకంగా సూత గోస్వామిని ప్రార్థించడం జరిగిందన్నమాట. సో అది ఈ శ్లోకంలో ఉన్న దాని యొక్క భాష్యం. ఇది అర్థం ఏమిటి అంటే మరి ఏది ఈ శాస్త్రాలు చాలా విస్తారం. ఇవి చదవాలి, అర్థం చేసుకోవాలి, ఆచరించాలి అంటే ఇంకా కష్టం. అంత త్వరగా అర్థం కావు. ఎన్నో సంవత్సరాలు పట్టొచ్చు. అందుకని మీరు అందరి మంచి కోసం మీరు ఆ శాస్త్ర సారం మొత్తం కూడా మాకు అంత డీటెయిల్డ్ గా వీళ్ళందరూ చదవలేరు. కాబట్టి ఆ శాస్త్రాల యొక్క సారం అంతా మీరు వాళ్ళకి చెప్పండి. ఏ రకంగా వాళ్ళ హృదయాలన్నీ కూడా సంతృప్తి చెందే రీతిలో చెప్పండి. ఏనాత్మ సుప్రసీదతి అన్నారు. సో అది ఈ 11వ శ్లోకం. దీంతో ఈరోజు ముగిద్దాం. రేపు 12వ శ్లోకం చూద్దాం. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. హరే కృష్ణ మాతాజీ.